แต่บไตร่ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ เจริญสุข เจริญปอน ญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ของวัดวังสิงห์คำก็ดี ของ 104 ธรรมะคลายเครียดวัดฝายหินก็ดี ของวัดศรีรัตนมงคลร้องยาวก็ดี ตลอดจ๋นหลายๆ คลื่น หลายๆ เฟซบุ๊ก ตี้ญาติโยมศรัทธา FC แฟนรายก๋านตี้ฟังตางเฟซบุ๊ก ก็กดแชร์ต่อๆ ไป รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตี้ญาติโยมฮ้องเรียกขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็นำเอาเสียงธรรมปื้นบ้านปื้นเมืองล้านนาเฮามาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ปะกั๋นวันนี้ก็เป๋นวันตี้ทำก๋านทำงานกั๋นต๋ามปกติ ญาติโยมตังหลายก็ตื่นมาทำก๋านทำงานกั๋นแล้ว ก็ทำกิจวัตรส่วนตั๋วแล้วก็เตรียมตี้จะต้องเยียะก๋านทำงานปฏิบัติภาระหน้าตี้แต่ละท่านแต่ละคน เปื้อหื้องานสำริดสำเร็จผลไปโดยดี ก็ขอหื้อทุกท่านจงประสบความสำเร็จในก๋านทำงาน บ่ว่าจะเป๋นก๋านก๊าขาย บ่ว่าจะเป๋นกิจธุรกิจใดๆ ก็ขอหื้อสำริดสำเร็จผล สมมโนนัยใฝ่อ้างเหมือนกั๋นทุกท่านทุกคนเน่อ วันนี้ก่อนตี้เฮาจะได้อู้ได้เอ่ยกั๋นนั้น ก็ยกยอดไปตางต๊ายรายก๋านต๋ามปกติ ช่วงแรกนี้ก็จะเป๋นก๋านฟังน้ำฟังธรรม เอาศีลเอาธรรม เอาหลักธรรมกำสอนกั๋นเหียก่อน แล้วตางต๊ายก็ก้อยมาอู้กั๋นหนัวใค่หัวกั๋นม่วน ปอควรแก่กาลเวลา จากนั้นก็เลิกลากั๋นไป เพราะเวลาเฮามีเพียง 1 ชั่วโมงตี้จะปบปะกั๋นเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื้นเมืองเหนือ เรื่องคันธนะไพรร้อยก๋อ เกวียนร้อยเล่ม ตี้ตุ๊ลุงได้เตสน์เตสนาหื้อญาติโยมตังหลาย ได้ฮับฟังกั๋นจบไปผ่านไปแล้วแหมนึ่งผูก ก็คือผูกตี้หก จบปริปุณณังไป วันนี้จะเป๋นผูกถ้วนตี้เจ็ด ก่อนตี้จะเตสน์ผูกเจ็ด ก็ขอเอาเรื่องราวในต๋อนก่อน มาอู้มาจ๋าหื้อกับสาธุชนญาติโยม เปื้อตี้จะได้ปะติดปะต่อเรื่องราวเนื้อหาสาระ ในต๋อนตี้แล้ว หลังจากตี้โพธิสัตว์เจ้ากันทนะ ได้ปราบปรามยักษ์ตี้เปิ้นหื้ออนัตสัญญากั๋นกับป้อพญาเจ้าเมืองจ๋ำปา ต๋อนตี้จะกิ๋นป้อพญาเจ้าเมือง ป้อพญาก็บอกว่าถ้ากิ๋นเฮาจะได้กิ๋นคนเดียว แล้วก็บ่ได้อิ่ม แต่ถ้าปล่อยเฮาไป เฮาจะเอาคนในบ้านในเมืองเฮามาใส่หื้อกิ๋น โดยจะแป๋งหอผี แป๋งคอกไว้ ใส่ไว้หื้อกิ๋นตึงวัน ตึงวัน ตึงวัน แล้วก็ปฏิบัติต๋ามนั้นจ๋นสุดท้าย คนในบ้านในเมืองก็ร่อยหรอไป ป้อพญาก็เลยว่า เออ มีภาระก็คงป๊นตั๋วเก่า สุดท้ายก็จะเอาตั๋วเก่าไปอยู่ในหอผี ลูกสาวด้วยความกตัญญูกตเวทิตาธรรม บอกว่า ป้อเหย ป้ออยู่ปกครองบ้านปกครองเมืองไปเต๊อะ บ้านเมืองเฮาจะได้เจริญก้านกุ่งรุ่งเรือง ลูกขออาสาไปแตนป้อไปหื้อยักษ์กิ๋น ป้อพญาก็ทีแรกก็บ่ใค่ยอม เพราะด้วยความฮัก แต่ถูกลูกรบเร้า ขอกตัญญูกตเวทิตาธรรม ก็เลยเอาสีดาไป พอดีโพธิสัตว์เจ้าผ่านมาพอดี ก็มาปบมาปะเข้าใส่ ฮู้เรื่องฮู้ราวก็ไปจ้วยปราบปรามจ๋นยักษ์กั้นใจ๋ต๋าย จ๋นยักษ์ต๋ายไป โพธิสัตว์เจ้าก็ได้ครองบ้านครองเมืองอยู่กับสีดา ทีนี้ยักษ์เมื่อต๋ายยังบ่ตันได้ฝังได้ทำก๋านฌาปนกิจศพ ก็มีคนเลี้ยงม้า หรือว่าจ่าเลี้ยงม้า เซาะหญ้าม้าหื้อกิ๋น ก็ไปเซาะเกี่ยวหญ้าเกี่ยวหยังต๋ามฮิมน้ำ ก็ไปหันใส่ยักษ์ ซากยักษ์ตี้ต๋ายนอนละงังอยู่ข้างหนองน้ำ เออ เจ้าคนเลี้ยงม้า คนจ่าม้านี่ก็กึ๊ดใจ๋ว่า เออ ยักษ์มานอนอยู่ กำว่าอัน เฮาจะเยียะจาใด เพราะว่าฮ่างมันก็ใหญ่ เออ จะไปถวายไปบอกป้อพญา ว่าเฮาเนี่ยได้ฆ่ายักษ์ต๋ายละ แต่กึ๊ดไปกึ๊ดมากั๋วเปิ้นบ่เจื้อ ก็เลยเอาไม้เนี่ยมาแตงยักษ์ แตงตี้คอยักษ์ มอกมีเลือดมีหยังติดไปเป๋นหลักฐาน แล้วก็ฟั่งไห้ๆ หุยๆ เนี่ยเนาะ แต่งแป๋งตึกตกอกตกใจ๋ ก็ไปบอกหื้อเสนา ว่า โอ้ บ่าเดี่ยวเนี้ย ยักษ์เฒ่าปู๊น ต๋ายอยู่ตี้ฮิมหนองปู๊นน่ะ เลือดโต้แดงฮะ แดงห้ามเหีย เนี่ย เฮาแตงมาแล้วเฮาก็มาเนี่ย นางสีดาก็ยังบ่ต๋ายเตื้อ เข้าใจ๋ปากั๋นไปผ่อไปกอยเน่อ แต่ว่ามาเถิงตั๊ดตี้นี่ จบมงหมดเวลาลง วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของคันธนะ ไพรร้อยก๋อ เกวียนร้อยเล่ม จักเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังในผูกตี้เจ็ด ต๋อนตี้นึ่ง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ราจะทิตุ ปุริง คัจฉันตัสสะ ราจา ปาสาตัง อะภิรุยหะ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันอยู่แนะนำ ได้ฟังธรรมมาแต่เก๊า ติดต่อเล่าโดยมา จุ่งจักดาฟังต่อต๋ามบาทข้อบาลี ว่า ตะตาราจะ ทีตุปุริง คัจฉันตัสสะ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะนา ตะตา ในกาละนั้นเล่า นางหน่อเนาสีดา เมื่อออกศาลาหอผีได้เถิงปุรีดีแล้ว ต๊าวต๋นแก้วพญา ก็หื้อเสนาน้อยนาฏขึ้นผาสาทหอคำกั๋นพร้อมพร่ำดีแล้ว ก็เรียกนางแก้วสีดาหื้อเข้ามานั่งใก้ แล้วก็ได้ข้าจะถาม เป๋นกำงามต่อลูกเต้าว่า ดูราเจ้าลูกฮัก เมื่อเจ้าไปหื้อยักษ์ตั๋วเฒ่ากั๋นกิ๋นแตนป้อเจ้านั้นนา ปอยสังว่าบ่เป๋นได้ มางืดใจ๋เจ้นกว่า ตี้อันว่าญิงจายเขาก็ต๋ายเสี้ยงหมู่ คนเข้าสู่หอผี บ่มีใผหนีขึ้นมา เป๋นใผจะมาโผดเจ้า และฆ่ายักษ์เฒ่าหื้อต๋าย อันจะเมื่อนั้นสีดา นาฏน้อยก็ตอบถ้อยว่า ตี้ต๋ามกำมีจุประก๋านว่า ดูราป้อผู้บานเป๋นเจ้า เมื่อข้าลูกเต้าไปถ้าต๋ายก็ยังมีใจ๋ ผู้นึ่งนามาตี๋ฝากระดาน ดังปานฟ้าผ่า อันผู้ข้าก็ตกใจ๋ว่ายักษ์จังไรมาแล้ว บ่กาดแคล้วตางต๋าย ก็ได้หมายนั่งท่าบ่เนิ่นจ๊า ก็ถามว่า ผู้ใดมาอยู่นี่ จุ่งรีบหนีเสียไก๋ บ่อั้นจักได้ต๋าย ส่วนว่าจายหนุ่มน้อยก็ตอบถ้อยเจียรจา ว่าข้าบ่ใจ้ยักขา กล้าหยาบปองขนาบกาบกว้า อันผู้ข้าฟู้กั๋นยังไปตันสิ้นกำ ยักษ์ดงดำตั๋วกล้าก็เข้ามา เถิงหน้าหอผีหันหม้อไหมี แตกไขว้มันโขดไหม้ปานไฟ แล้วเข้าไปหาหนุ่มเนา มันก็เคารพกั๋นไปมา แล้วยักขาก็ต๋าย ส่วนว่าจายหนุ่มเนาก็ลากยักษ์เฒ่าเอาไปขว้างตกตี้ข้างนาตี แล้วก็ละหนีจากไป ข้าก็กำได้แจ้งผ้า จายนั้นเอาดาบกล้ามาปาด ผ้าก็ขาดปุดไป เต้าว่าได้แจ้งผ้ามาไว้ บ่ฮู้ได้ว่าเป๋นใผแลนา ส่วนพญาจ๋ำปายศใหญ่ก็อัศจรรย์ใจ๋ยิ่งนัก ว่าจายนี้จักอยู่ตี้ไหน เป๋นผู้ใดนั้นจา จึ่งเรียกเสนาผู้เฒ่า อำมาตย์เก่าเตียมใจ๋ จุ่งพิจารณาไปถ้วนที ก็มีหั้นแลนา ส่วนอันว่าอำมาตย์คนฉลาดกว่าหมู่ ก็หื้อเป่ามากู้ญิงจาย หื้อเขาตังหลายถ้วนหน้ากั๋นหันแจ้งผ้าขาด ก็หื้อนางน้อยนาฏสีดาเอาแจ้งผ้ามาเตาะต่อ เอาไปลอกกั๋นไว้ ก๋านแม่นของใผผู้ใด ก็ฮู้ว่าจายผู้นั้นมาโผดหั้นเอานางไว้แลนา เมื่อนั้นพญาจ๋ำปาจึ่งหื้อเสนา ปกป่าวฮ้องไปทั่วต้องเวียงใจ๋ กั๋นอยู่ปายในและนอก ทั่วดาวขอกสีมา ใส่วัตถาเสื้อผ้าและเครื่องงาอลังก๋าน สร้อยสังวาลจุอัน พญาบันดาลแต่งใจ๊ เพราะใค่ได้ลูกจายผู้มีหมายแจ้ง พระตี้ขาดว่าอั้นตี้นั้น เจ้าเมืองตังหลาย ก็ขงขวายตัดแจ๋งผ้าอันมีก้าร้อยก้าปัน เขาปากั๋นตัดบ่ไหวแล้ว เร็วไววัดวาดมาตี้ผาสาทบ่จา ใผมีแจ๋งผ้าปูดขาดก็หื้อนางน้อยนาฏสีดาเอามาเตาะมาต่อ พิจารณาผ่อบ่ใจ้ครบปันคนใดดีหลี 7 วันมีมาไขว้พญา มีใจ๋บ่แล้ว จึงกล่าวแก่เสนาแก้วคนใน ว่ากั๋นผู้ใดบ่มา ผู้นั้นนาจักมีโต้ษแลนา ตะตาในกาละนั้นก็ยังมี แก่บ้านผู้นึ่งไส้มาน้อมไหว้ปอพญา ว่าข้าแด่มหาราชเจ้า อันคนเก่าบ้านผู้ข้าต่างก็มากั๋นเสียงสาย ยังเหลือจายผู้นึ่งนาเป๋นคนขปา ยากไร้อันอาศัยกับหญ้าเฒ่า เหตุบ่เข้ามานั้นก็เพราะอนาถา เข้าของหาบ่ได้ เสื้อผ้าใส่บ่มี เป๋นตุ๊กขีลำบากนั้นแลนา โสตราจา อันว่าพญาเมืองจ๋ำปาก็มีวาจา สั่งใจ๊หื้อได้ไปตวยหา จายกัตปาถอยไล่ ส่วนเสนาในผู้ฉลาดและอำมาตย์เตียมใจ๋ปากั๋นไป บ่จารีบไหวหน้าไปหาบ้านสองขาหญ้าเฒ่า แล้วก็เข้าไปหาหน่อปุทธา น้อยนาฏว่าต้านบังอาจขัดขืน และได้ฝืนอาชญาอันพญาสั่งไว้ว่า หื้อเข้าไปถ้วนหน้า เจ้าหน่อลากันทราชก็โอกาสไขจา ว่าคนตี้มาป่าวฮ้องว่าหื้อคนตี้อยู่ห้องเวียงใจ๋ จุ่งเข้าไปว่าอั้น เมื่อนั้นเสนาและอำมาตย์จึงโอกาสกำไปว่าเถิงใจ้บ่ใจ้ก็หื้อเข้าไปหื้อได้ รีบไปไวพญาเจ้าจุ่งได้เข้าไปบัดนี้แลนา โสโพธิสัตโต อันว่าโพธิสัตว์เจ้า ก็ร่ำเปิงเข้าไปหาเถิงนางสีดาหน่อเนา ว่ากั๋นกูบ่เข้าไปหานางสีดาจักร้องไห้จักต๋ายไปแลนา หน่อปุทธากันทนะเจ้ากั๋นคะนิงเล่าในใจ๋ก็เตียวไปกับอำมาตย์กั๋นเถิงผาสาทดีหลี พระต๋นแก้วองอาจก็อภิวาทวันตา ต๋นป้อพญาจ๋ำปา แล้วก็มานั่งอยู่อันควรคู่กับต๋นก็มีหั้นแลนา เมื่อนั้นพญาจ๋ำปาธิราชก็โอกาสจะถามเป๋นกำงามเป่งปอยว่าจายน้อยนี้นาเป๋นคนขปายากไร้ แล้วบ่ได้มาพร้อมอยู่ฮ่วมต๋ามอาชญากู สั่งไว้เป๋นเหตุใดบ่มา หน่อปุทธาตี้ไวก็แก้กำไปบ่จาว่า ข้าแด่มหาราชเจ้า อันว่าคนในเป่านี้ว่าหื้อคนตี้อยู่ห้องคงเขตต้องเวียงใจ๋ จุ่งเข้าไปไหว้สา อันตั๋วข้าพระบาทเป๋นคนอากาศตี๋นแควน ได้นับแล่นเข้ามา ก็หากว่าบ่ดีแลนา เมื่อนั้นพญาจ๋ำปายศอาจก็เรียกนางน้อยนาฏสีดา หื้อเข้ามาผ่อเฝ้า นางหน่อเนาสีดา กันสัตตาหันเจ้านางก็เข้าไปไหว้สา แต่ป่าต๋าเต๊าเจ้าว่าจายคนนี้เล่าโผดข้าไว้ หื้อจีวิตได้คืนมา แล้วเอาผ้าของนางเข้ามาวางต่อกั๋นเข้ากับผ้าเจ้าน้อยนาฏอันห้อยขาด ผ้านั้นก็ติดกั๋นดังเก่า คนหนุ่มเฒ่าญิงจายเขาตังหลาย ก็ออกปากพร้อมกั๋นว่าอัศจรรย์แต๊ใส่ คนน้อยใหญ่ญิงจายเขาตังหลายฝูงนั้นตี้ได้จวนกั๋นตัดผ้า เขาบ่จ๊าเร็วปันรีบเอาต่อกั๋นแถมใหม่ ผ้าก็ได้ติดกั๋นดังเก่า หากเป๋นนิทานเก๊าสืบมา ตี้คนปากั๋นนุ่งผ้าอันมีตี๋นต่อ อันมาตี๋นมาต่อกั๋นเข้าตราบต่อเต้าบัดนี้แลนา ส่วนพญาจ๋ำปาก็มีวาจาถามว่า ดูราจายหนุ่มเนา งามบ่เศร้าดีหลี นามะก่อนมีสันใด อยู่เวียงใจ๋ต่างเต๊ด อยู่ดาวเขตแดนใด เป๋นลูกใผไตหรือเจ้าฟ้า ลูกป้อก๊ากาว่าเศรษฐี คหบดีต๊าวไท้ เจ้าจุ่งไขบอกกล่าว หื้อฮู้ข่าวต๋ามมีกาละบัดนี้แด่เต๊อะ ว่าอั้น เมื่อนั้นเจ้ากันทนะหน่อไท้ก็ยกมือไหว้วันตา ไขขีญาบอกเล่าตั้งแต่เก๊ามีมา หื้อพญาได้ฮู้แจ้งไขว้จุประก๋านก็มีหั้นแลนา ตังสุตวาราจา ส่วนพญาจ๋ำปากั๋นฮู้ขีญากล่าวถ้อยแห่งเจ้าหน่อน้อยปุทธา จึงมีวาจาบอกเล่าว่า หื้อเจ้ากุมารบุญสมปานมากเต้า ไปอยู่บ้านญาติเฒ่าจาส่วนก่อนแลนา ตะโตปะรัง ถัดแต่นั้นไปบ่ปอนาน พระผู้บานเต้าไท้กั๋นว่าหาได้วันดี วันทิฏฐิมังคละแล้ว ก็หื้อเสนาแก้วผู้ฉลาดและอำมาตย์เก๊าต่างต๋า ปกเป่าประจาน้อยใหญ่ หื้อฮู้ไขว้เวียงใจ๋ กั๋นพญาไขเมียนแล้ว อำมาตย์แก้วเตรียมใจ๋ ก็เร็วไวหาดเฮา ตี๋ก๋องเป่าและฮ้องไปทั่วต๊องเวียงใจ๋ ตังปายในและนอก ผับดาวขอกสีมา ว่าวันพูกนี้นา เมื่อเจ๊าจุ่งปากั๋นเข้าเวียงใจ๋ พญาจักไปอาราธนาโพธิสัตว์มาครองเมือง ตังโยธาเรืองจุผู้จุ่งพร้อมกั๋นอยู่โรงก๋านก็มีหั้นแลนา ป ปุณณติวเส กั๋นวันลูนรุ่งเจ้า อำมาตย์เก๊าผู้ฉลาด เสนาอาจตังหลาย เอาม้าออกมายาย ยศหยาดพร้อมรถราชหลวงหลาย ตั้งกั๋นย้ายเป๋นถอย ตั้งคุ้มน้อยวังใน ปากั๋นไปแต่เจ๊า จะไปบ้านย่าเฒ่าจ่าสวน ตั้งขบวนเป๋นถอย ถือจ้อน้อยตุงใจ๋ ตั้งโกมไฟพรั่งพร้อม ตั้งดอกซอมหอมไก๋ ดอกหงอนไก๋ดูดี เสียงดนตรีปี่พาทย์ดังบ่ขาดปาลา มีหนำหนาจ้างฟ้อน เหยาะแหย่งย้อนเฟือไฟ เล่นกั๋นไปจุจอด ต่อเต้าฮอดยามวัน จิ่งปากั๋นไปลอด ไปจุจอดบ้านย่าเฒ่า ตี้นั้น อำมาตย์เก๊าพร้อมกั๋น ยกเอาขันใบใหญ่ แล้วก็ใส่มธุสิทธา และบุปผาดวงดอก และข้าวตอกดอกไม้ เอาใส่ไว้เหนือขันอันสูงได้เปียงคอ แล้วยกยอไปไก๋ ก้มขาบไหว้วันตา กล่าวกำว่า สะรีโสภาคยะวะละราจา สาระมังคละคาถา อันผู้ข้าขออาราธนา พระมหาสัตว์เจ้าต๋นหนุ่มเนาราจา เป๋นเจ้าผู้ข้าตึงเมือง ยะสะรายเรืองทั่วฟ้า หื้อผู้ข้า ได้สุขบานยังสมปานแห่งเจ้าพ่องเต๊อะ เมื่อนั้นกันธนะเจ้าต๋นองอาจ เป๋นเจื้อจาติขุนธรรม ก็ฮับกำอาราธนา แล้วเสนาและอำมาตย์ก็กล่าวโอกาสสองตี้ ว่ายามนี้ดีหนานำ เมื่อนั้นต๊าวปุทธาต๋นผาเสริฐอัครเลิศลือจาก็เสด็จมาขี่รถราชดูงามอาจเหลือหลาย เสนาหมายแวดล้อมแห่แหนอ้อมเป๋นปริวาร แล้วออกจากบ้านย่าเฒ่าบ่ายหน้าเข้าเวียงใจ๋ กั๋นไปเถิงผาสาทจิ่งอาราธนาหน่อปุทธาองอาจขึ้นผาสาทหอขวาง เป๋นตี้อยู่นางสีดาก็มีหั้นแลนา ตะตะนันตะลัง ลำดับนั้นไปต๋นต๊าวไท้พญาจ๋ำปา ก็เรียกหานางหน่อเนาว่าจุ่งเข้ามานั่งใก้เจ้าหน่อไท้กุมาร เหนือบัลลังก์ก๋านแต้นแก้วอภิเษกแล้วเป๋นพญา ว่าหื้อประจาไพร่น้อยได้จื้นจ้อยสำราญ ได้เจยบานย้อนเจ้าอย่าฟั่งแก่เฒ่าจะรา ดั่งปุทธาบอกไว้ตั้งแต่ไท้เดิมมา ว่า อภิวาทนสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อายุยั่งยืนหมื่นปี๋ ก๋ำลังมี ยิ่งโยชน์ วรรณะโสดสดใส สองลูกไท้จุ่งยืนนาน กั๋นพระผู้บานกล่าวแล้ว อำมาตย์แก้วมนตรี เสนาบดีผู้ใหญ่พร้อมกั๋นน้อมไหว้ถวายปอน เจ้านครใหญ่น้อยนาจื้นจ้อยสุขี สำราญดีบ่ขาดตั๋ว ทั่วไขว้ราชบุรี มหรสพมีเอาใจ๋ ก้องสะบัดใจ๋ดังก้องไปทั่วห้องเวียงใจ๋ก็มีหั้นแลนา สัตถาอันว่าหนอ มุนีตี้ไหว้กั๋นว่าได้เป๋นพญาแล้ว ก็หื้อเสนาแก้วตังหลายเอาซากยักษ์พรายปูมลาม จุ่งปากั๋นหามไปขว้างหื้อไก๋ห่างบ้านเมือง โยธาเรืองและอำมาตย์ประชาราษฎร์ตังมวล ก็ได้จวนกั๋นไปหามยักษ์ปูมลามตั๋วใหญ่กั๋นบ่ว่า ก็บ่ไหวเฟือนคอน เจ้านครน้อยใหญ่ก็รีบไปน้อมไหว้ต๋นเต๊าไทยปุทธา แล้วก็ปากั๋นคืนสู่ในตี้อยู่แห่งต๋น หน่อตัสสะปนบุญกว้างต๋นเป๋นเจ้าจ๊างเวียงใจ๋ กั๋นตะวันใสค่ำลาก็รีบไหว้หน้าไปหา ติวยักษ์ขาพรายเผตไปขว้างตี้เขตหนองขวาง อันเลิกกว้างได้ปันวา หนองนี้นา จื้อหนองแล หากมีแต๊มาเถิงบัดนี้ จ๋นเถิงกาละบัดนี้แลนา อันว่ายักษ์ขาเผตเฒ่ากั๋นเมินเข้าก็ก๋าย เป๋นสัตว์หลายน้อยใหญ่อันมีปิ๊ษได้นานา สัตถาอันว่ามหาสัตว์เจ้า กั๋นเอายักษ์เฒ่าไปขว้างเสียตี้ข้างหนองใหญ่ เจ้าก็ได้คืนมาเมืองจ๋ำปาดังเก่า แล้วสั่งสอนเล่าประจา ว่าดูราต้านตังหลาย ใคร่ผันผายป๊นจากตางตุ๊กข์ยากอบาย จุ่งคงไขว้จ๋ำไว้ อันปู่หม่อนได้สอนปัน หากสืบกั๋นมา แต่ไท้ว่าเมืองอยู่ได้เปียงนางนอน หลอนอยู่หล่อนนางนั่ง ตั้งแต้มก๋าน ตั้งแต้มมาก้าหลายเรื่อง คนตึงเมืองตี๋ก้องกิ๋นเหล้า หน้าบ้านเก่าตื่น ผ่าฝนลมเสียงต้มต้ม เล่งสร้างนางอยู่ล่างปันปาย หมู่ต๋านายลูกเมียมา ลูกเมืองปานมาสู่ ปู่ปากจ๋านั่งแต้นคำ จ๋าเป๋นกำต่อหลานไว้ จ๊างอยู่ในคอกงาคำ จ๊างงาดำมาไง นางเต๊าไท้หน้ามนญิง หน้าญิงลามดำปานถ่าน สุดมาผ่านกังปันเผือ สุดผ้าผ่านกังปันผืน นอนก๋างคืน กึ๊ดใจ๋ล่อ น้ำบ่เข้าเขียว หมู่คนเดียวบนจ่องฟ้า นั่งอยู่ท่าขุนเติง ดังนี้แลนา นิทธิตัง ขียาสังวรรณนาวิเศษจ๋า ห้องเหตุธรรมเตสนา คันธนะผูกถ้วนตี้ 7 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ วันนี้ป้อออกแม่ออกศรัทธาก็ได้สดับฮับฟังธรรมเตสนาเรื่อง คันธนะ ไผ่ร้อยก๋อ เกวียนร้อยเล่ม ผูกถ้วนตี้ 7 ต๋อนตี้ 1 ก็ป๋งวางไว้แต่เพียงเต้าอี้ เรื่องราวในต๋อนนี้ก็มาเถิงหลังจากตี้โพธิสัตว์เจ้าได้ไปจ้วยเหลือนางสีดา ลูกสาวป้อพญาเมืองจ๋ำป๋า ตี้หื้อป๊นจากก๋านตี้จะถูกยักษ์เฒ่ามากิ๋น โดยก๋านปราบปรามจ๋นยักษ์ต๋าย จากนั้นก็วายปิ๊กไปบ้านแม่ย่าเฒ่าต๋ามเดิม แต่ก่อนตี้จะปิ๊กก็ได้แลกเปลี่ยนของตวยกั๋นกับสีดา โดยโพธิสัตว์เจ้าปาดเอาแจ่งผ้า หื้อนางไว้ สีดาก็เอาแหวน หรือว่าธรรมรงค์หื้อโพธิสัตว์เจ้าไว้ จากนั้นจายคนเลี้ยงม้าก็ไปปบไปปะใส่ซากยักษ์ต๋าย ก็ไปบอกเสนาอำมาตย์ว่า โอ้ บ่าเดี่ยวยักษ์ต๋ายแล้วเนาะ นอนเหียลังงั่งหั้น ส่วนสีดาลูกป้อพญาบ่ได้ฮับอันตรายใดๆ ข้ายังหันอยู่ตี้หอผีเหมือนเก่าอยู่ เสนาก็ไปบอกป้อพญา พญาก็ปากั๋นไปผ่อไปดู ก็หันสีดายังอยู่เป๋นตั๋วเป๋นต๋นเป๋นคนอยู่ ก็แปลกใจ๋ว่า เอ๊ะ ลูก เป๋นจาใดว่ายักษ์บ่กิ๋น คนอื่นตี้ป้อเอามาใส่คอกใส่โกงใส่หอนี่ไว้เรียบร้อย โรงเรียนจีนหมด บ่เหลือสักคน แต่ลูกจาใดว่ารอด มีใผมาจ้วยหรือมีอะหยังเกิดขึ้นกับลูก สีดาก็เล่าเรื่องราวต่างๆ ตี้โพธิสัตว์เจ้ามาจ้วยหื้อป๊นไป ป้อพญาจ๋ำปาก็ถาม แล้วมันเป๋นใผ คนตี้มาจ้วยลูก สีดาก็บอกว่า โอ้ ลูกจ๋ำบ่ได้ บ่ากองเปิ้นจ้วยแล้วเปิ้นก็จะไป ลูกก็เปียแจ่งผ้าเปิ้นไว้ได้ เปิ้นก็เอาดาบปาดแจ่งผ้าเนี่ย แล้วก็หนีไปปั้ว เนี่ย แจ่งผ้ายังมีนี่อยู่ พอจาอี้ป้อพญาก็เอาสีดาปิ๊กบ้านปิ๊กจองเสร็จก็ปกเป่าข่าวสาร ใค่จ้วยใค่ฮู้ว่าใผไปจ้วยลูก หื้อมาสู่ตี้นี่แล้วจะเอาผ้า นุ่งผ้าเสื้ออย่างมาเน่อ จะเอาผ้าน่ะมาเตาะกั๋น กำว่าเตาะก็คือเอามาต่อนะ เนี่ย บ่าเมินจะได้ฮับโล่รางวัลเนี่ย ใจ๊กำเมืองดีเด่น ใจ๊กำเมืองตี้มันกำเมืองล้วนๆ นะ เอามาเตาะมาต่อ เตาะต่อคนใดก็บ่ใจ้สักคน เอ้า มันเป๋นใผ เซาะมาเป่ามาจ๋นสุดจ๋นเสี้ยงก็บ่มีใผมา จ๋นมีเสนาแหมคนนึ่งก็บอก โอ้ ยังมีแหมคนตี้บ่มา ปุ้น อยู่ตวยแม่ย่าเฒ่าปุ้น สาเหตุตี้บ่มาก็เพราะเป๋นคนตุ๊กข์ยากอนาถา กั๋วบ่ถูกทำนองกลองธรรม บ่ถูกแบบแผนจะมา ป้อพญาก็สั่งไปเอามา จะเป๋นตุ๊กข์เป๋นจ๋นเป๋นยากจาใดก็เอามา เปื้อจะเซาะหาเลาะว่าใผมาจ้วย โพธิสัตว์เจ้าก็มาต๋ามอาชญา มาเถิงก็นบกราบปาตา คือไหว้สาป้อพญา ต๋ามแบบเบ้าโบราณ แล้วก็นั่งอยู่ตี้ควรแก่ตั๋วเก่า กำว่านั่งควรแก่ตี้ตั๋วเก่าก็คือเปิ้นฮู้สถานะ เป๋นใผ ไปตี้ไหน เฮามีฐานะเป๋นจาใด จะไปตี๋ต๋นเตียมเปิ้น อันนี้ก็ควรจะจ๋ำไว้เน่อ ป้อออกแม่ออกศรัทธาเฮาตังหลาย ไปหั้นไปนี่ ไปหาเจ้าหานายหาใผใก้อะ อันนี้เป๋นวัฒนธรรม เป๋นมารยาทตี้เปิ้นสอนกั๋นมา แต่บ่าเดี่ยวนี้ คนเฮามักจะอ้างศักดิ์ศรี สิทธิ เสรีภาพเท่าเทียมกั๋น ไปไหนหัว จะนั่งเปิ้นเป๋นใผ เฮาเป๋นใผ แต่ถ้าปฏิบัติได้นี่ดีเยี่ยม รู้จักอ่อนน้อมถ่อมตน ฮู้ฐานะคนน่ะ โพธิสัตว์เจ้าก็นั่งอยู่แหมติ่ง พญาเจ้าเมืองจ๋ำปาก็ถาม เจ้าเป๋นใผ ไปตี้ไหน ไปจาใด มาจาใด แล้วเยียะจาใดเถิงมาจ้วยเนาะ จ๋นกระทั่งลองเอาผ้ามาเตาะกั๋น ผ้านุ่งเสื้อผืน ผ้าผืนตี้ขาดน่ะ ตี้เปิ้นปาดหื้อน่ะ เปิ้นก็เอามาเตาะกั๋นป๊บ ติดกั๋นปั๊บ เหมือนเป๋นผืนเดียวกั๋นเป๊ะ โอ้ ก็นี่เสียงสาธุการโห่ร้องซ้องเซ้ากั๋นละ โอ้ เป๋นว่าคนนี้ลูกมาจ้วย ก็ฮู้ได้ว่า เออ เป๋นโพธิสัตว์เจ้าในร่างในรูปของตุ๊กตะมาจ้วย เปิ้นก็ถามเป๋นใผ ลุกตี้ไหน ไปจาใด มาจาใด โพธิสัตว์เจ้าก็อู้จ๋าหื้อจ๋นหมดจ๋นเสี้ยง จากนั้นป้อพญาก็หื้อปิ๊กไปอยู่บ้านอยู่จองตี้เก่าก่อน แล้วจะได้หื้อหามื้อจั๋นทร์วันดี หาฤกษ์ผานาที แล้วจะไปเอามาอภิเษกสมรสเป๋น ลูกเขย หรือบ่ได้เป๋นป้อพญาแตนบ้านแตนเมืองต่อไป วันนี้มาเถิงตั๊ดตี้นี่เวลาหมด อันเนี้ยญาติโยมตังหลาย เปิ้นว่าต๋ำนองต๋ำนาน อันเนี้ย คนตี้นุ่งผ้าอย่างตี้เฮาผ่อ ผ้าตี๋นต่อตี๋นจก เสื้อผ้าเนี่ย มาจากอันเนี้ย เป๋นผืนเดียวกั๋น อันนี้ต๋ามตี้เปิ้นกล่าวไว้เน่อ ก็ขอโป่งวางไว้เต้าอี้ก่อน เดี๋ยววันพูกวันต่อไป ก็ฟังกั๋นในต๋อนต่อๆ ไปเน่อ มี 10 ผูกตวยกั๋น ต๋อนนี้ขึ้นผูกถ้วนตี้ 7 ต๋อนตี้ 1 ก็เดี๋ยวก็จะเป๋นต๋อน 2 แล้วก็ผูก 8 ผูก 9 ผูก 10 ไปจ๋นจบ ก็ติดต๋ามฮับฟังกั๋นไปเน่อ แล้วก็ฟังก็เก็บก๊อบเอาไป อันไหนตี้มีสาระ ตั๋วละครแต่ละตั๋ว เฮาก็ลองเปรียบเทียบ แล้วก็เอาย้อนเข้ามาหาตั๋วเก่าเฮาเนี่ย นี่คือก๋านฟังธรรมแบบฟังเก็บ จะได้สาระประโยชน์นะ บ่ใจ้ว่าลำดับ โอ้ เจ้านั้นไปหั้น เจ้านี้ไปนี่ ไปเถิงเมืองนั้นเป๋นจาอั้น เถิงเล่าไปจ๋นเป๋นบทเป๋นบ่วงได้นะ แต่จับจุดมันบ่ได้ พยายามจับเอาตี้สาระสำคัญเน่อ วันนี้ก่อนตี้จักได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ก็มีข่าวมาประชาสัมพันธ์ บอกบุญเจิญจวน และกิจก๋านงานคณะสงฆ์ วันนี้เป๋นวันสอบธรรมสนามหลวง เป๋นวันสุดท้ายของก๋านสอบธรรม เปิ้นสอบมา 4 วันละ วันแรกเป๋นวันวิชากระทู้ธรรม เรียงความแก้กระทู้ วันตี้สองเป๋นวิชาธรรมะ ตะวานี้เป๋นวิชาพุทธประวัติ วันนี้เป๋นวิชาวินัย และเป๋นวิชาวินัยบัญญัติ 4 วัน วันนี้สุดท้ายเน่อ ยังมีเวลา ต้านผู้ใดจะไปถวายน้ำ ถวายอาหารเพล ในแต่ละสนามสอบ ทุกอำเภอ เปิ้นก็มีก๋านตั้งสนามสอบทุกอำเภอเน่อ ก็เจิญญาติโยมไปร่วมได้ แล้วก็แถมบ่กี่วันก็จะออกพรรษาแล้ว วันตี้ 2 ออกพรรษา หลังจากออกพรรษา ก็จะมีก๋านช่วงเข้าสู่ของช่วงของมหากฐิน ตอดกฐิน ก๋ำหนดก๋าน 1 เดือน ตั้งแต่เดือนเกี๋ยงแฮมค่ำ ไปเถิงเดือนยี่เป็ง 1 เดือน ก๋านนี้ก็เจิญญาติโยมเน่อ ก็หลายวัดหลายวาตี้เปิ้นมีกฐิน ตี้วัดฝายหิน ตี้วัดหนองก๋าย ซึ่งเป๋นแม่ข่ายสถานีเฮาตึงสองแห่ง สองวัดสองตี้นี้ ก็มีก๋ำหนดก๋านตี้จะตอดกฐินในวันตี้ 17 วันตี้ 17 ตุลาตี้จะเถิงนี้ น้อมเอิญเจิญจวนญาติโยมเน่อ ไปฮ่วมกิ๋นฮ่วมตานร่วมกั๋น ตี้ของวัดฝายหินนี้ก็จะมีมหาวิทยาลัยเจียงใหม่เป๋นหลัก เป๋นประธาน ญาติโยมศรัทธาเฮาก็ร่วมกั๋น ส่วนตี้วัดหนองก๋ายก็มีเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ป้อก๊าคหบดีตี้เปิ้นเกยอุปถากอุปถัมภ์ก็มาเป๋นประธาน เฮาก็ร่วมกั๋น ซึ่งตี้วัดหนองก๋ายนี่เปิ้นจะเอาปัจจัยซื้อตี้ดิน ขยายอาณาเขตตี้วัด ใผจะฮ่วมเป๋นเจ้าภาพก็ได้ ตารางวา 500 ก่ะ ถ้าจ๋ำบ่ผิดเน่อ ตารางคืบตารางวาเนี่ย 500 หรือจะทำเป๋นไฮ่เป๋นหยัง ก็ติดต่อสอบถามได้ ตี้วัดวังสิงห์คำ ก๋ำหนดก๋านตอดถวายในวันอาทิตย์ตี้ 25 ตุลาคม อย่างตี้ตุ๊ลุงได้บอกเน่อ ก๋ำหนดนี้เป๋นก๋ำหนดกอดกฐินสามัคคี แต่หากว่ามีญาติโยมผู้ใจ๋บุญใจ๋กุศล มาปวารณาเป๋นเจ้าภาพเจ้าศรัทธาเก๊าเป๋นประธานหลัก เฮาก็จะยกของเฮานี่ไปฮ่วมเปิ้น ต๋อนนี้ยังเป๋นสามัคคี บ่มีใผเป๋นหัวหน้าใหญ่เป๋นประธานใหญ่เตื้อ ก็จ้วยกั๋นไป วันก่อนก็ได้ฮับเมตต๋าจากต้าน สท. มานิต โยมปี้สายจันทร์ บุญยวง ซึ่งต้าน สท. มานิตก็เป๋นญาติโยมอุปถัมภ์อุปถากวัดวังสิงห์คำ แล้วก็เป๋นสมาชิกสภาเทศบาลตำบลป่าแดด เป๋นกรรมการบริหารตึงวัดตึงบ้านหลายๆ อย่าง ก็ได้เล็งหันความสำคัญก็จะร่วมกฐินสายกฐินหลักหนึ่งต้น นี่เป๋น ร่วมกั๋น ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ แล้วก็ส่วนญาติโยมตี้ฟังรายก๋านจะไห้จะฮอม ตุ๊ลุงบ่ได้จัดเป๋นก๋องเป๋นหยังเน่อ ต๋ามจิตเจตนา คือว่าจะไห้จะฮอม มีนักก็ฮอมนัก ปัจจัยในส่วนนี้ก็จะนำไปสมทบก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ตี้จะได้รื้อถอนหลังเก่า สร้างมาได้ 33 ปี๋เข้ามานี่แล้ว สภาพก็เริ่มทรุดโทรมไป ก็จะได้เริ่มปกแป๋งใหม่ ก็หลังจากตี้เสร็จกฐิน ปอมีปัจจัยเป๋นทุนเป๋นฮอน ก็จะรื้อจะแป๋งไปเน่อ ขอน้อมเอิญเจิญจวนทุกท่านได้ร่วมกั๋นตวย บ่เต้าแต่นั้น โครงก๋านปิดทอง หัวแล้วเฮาหล่อพระเจ้าทองคำสำเร็จเสร็จไป วันนี้จะปิดทองพระเจ้าบนวิหารด้วยแผ่นทองคำเปลว ก็คือทองแต๊ๆ นั่นน่ะ เปิ้นมาตี๋เป๋นแผ่น ทองคำนั่นน่ะ ตี๋เป๋นแผ่น เป๋นแผ่น กู้เตื้อนี่เฮาฮอมกั๋นเป๋นบาทเป๋นสลึง แต่ต๋อนนี้เป๋นแผ่น แผ่นละ 10 บาท ฟังบ่ผิดเนาะ แผ่นละ 10 บาทนี่นะ แต่จะใจ๊นักอยู่ หลายหมื่นแผ่น ต้านผู้ใดจะฮ่วมก็เจริญปอนเจิญเนาะ ก็อนุโมทนาขอบคุณกับโยมแม่ทองอยู่ แซ่ตัน ว่าโทรศัพท์เข้ามาร่วม ผ่านไปตางธนาคาร ได้รับเรียบร้อยแล้วเนาะ ก็ขอขอบคุณอนุโมทนาบุญตวย แล้วก็วันก่อนก็มีญาติโยมจากวัดสวนดอก ศรัทธาวัดสวนดอกก็หื้อฮอมมา ตุ๊ลุงประกาศไปตะวาครั้งนึ่งละ อันมีโยมแม่จันทิพย์ วิริยะพันธ์ โยมแม่คำปัน ปินทรัตน์ แล้วก็โยมแม่จริยา นางสาวมัชธรรม โยมมนัส โยมป้อมเพชร ก็ร่วมกั๋นบริจาคมา ขออนุโมทนาบุญขอบคุณตวย ขอบคุณกับแม่จันโสม รัศมี แม่เบ้า ยะคำอุด แม่เมา มณีวรรณ มณีวรรณ เดี๋ยวขอแก้ก่อน บ่อั้นก็อ่านผิด มณีวรรณ แม่ปัน ดวงติ๊บ อันนี้ร่วมโมทนาบุญมา ขอบคุณตวยเนาะ เดี๋ยววันพูกตุ๊ลุงก็จะก้อยๆ ย้ำซ้ำทวน ญาติโยมตี้หื้อฮอมมาแต่ต้น ก็จะก้อยๆ ซ้ำเยียะบุญเวียนหื้อแหมกำ เผื่อจะลืมตกหล่นไปจะได้แก้ไข เอาละ ใผจะอู้จะเอ่ยตวยตุ๊ลุง จะฮ่วมบุญกุศลกับตุ๊ลุงวันนี้ วันนี้ฮ้างเวลาไว้แหม 7 นาที ใผจะอู้จะเอ่ย เอาเข้ามาได้เนาะ 0817836540 0817836540 ก็ขออนุโมทนา เข้ามา ใผจะอู้จะเอ่ยตวย ก็เดี๋ยวไอ้เบลขอไปต่อตางใต้ก็เดี๋ยวเนาะ เดี๋ยวหลุดไปละฮะ มันสายมันขี้หลุด เดี๋ยวรอสักกำเนาะ 081783 อ่ะ หวัดดีไอ้เบล ยามเจ๊า ไหว้สาครับ ครับ ตุ๊ลุง อนุโมทนาขอบคุณก่อนเปิ้นก่อนต้านเน้อ ตั้งแต่ตี 3 แล้วเน้อ สาธุ สาธุ อนุโมทนาเน้อ ไหว้สาเน้อ เป๋นก๋ำลังใจ๋เน้อ สาธุ โอ้ย หวีดอัน เปิ้นถ้าจะก๋ำโทรศัพท์ กดหันบ่กอง เป๊ะ ป๊อบ โทรเข้ามาละ อ้าว เจริญปอน โยมแม่ศรีนวล จ้า นมัสการจ้ะ วันนี้ได้เบอร์ 2 ได้ดีใจ๋นะ บ่ตัน บ่ตันไอ้เบลสักคนอะ เจ้า ดีเนาะ สาธุ อนุโมทนาขอบคุณเน้อ เจ้า เอ้า เจริญปอน นมัสการเจ้า สายตี้สอง เอาสายตี้สาม ใผจะอู้ตวยเข้ามาเน้อ 0817836540 มีไหมเอ่ย ใครจะสนทนายามเจ๊า สายแรกจากไอ้เบล ธีรวุฒิ ธีรวัฒน์ ธีรวุฒิ มากมี จื้อเปิ้นจัดงามอะ แต่ไปฮ้องน้องเบล ผู้พิการทางสายตา ตานอกบ่หัน ตาในชัดเจน ติดต๋ามหื้อฟังรายก๋าน ใผจะอู้ต่อไป สายตี้สองมาจากแม่ศรีนวล ลันจวน ป่าติ้ว บ้านหม้อ แม่ริม สายตี้สาม ใผจะอู้ตวย มีก่อเอ่ย เข้ามาเน้อ ก็ ตุ๊ลุงก็จะบ่ไว้เวลานักเนาะ เปื้อหื้อศรัทธาได้อู้ได้จ๋าได้แจ้ง ปอควรแก่เวลา ส่วนมากก็จะเตสน์ธรรมหื้อฟังกั๋นเต๋มๆ ถ้าหากว่าฮ้างเวลานัก ศรัทธาบ่ได้อู้ได้จ๋า มันก็เสียเวลา อ้าว เจริญปอน เจ้า พ่อตาทอง ถวายก๋ำลังใจ๋นะเจ้า สาธุ อนุโมทนา เจ้า สายตี้สามจากเด็กหญิงอุทุมพร ใจกันทะ ห้วยบ่อทอง สายตี้สี่จากตี้ไหน เจริญปอน จากแม่ออนเจ้า ยังฟังอยู่นะเจ้า ชัดเจนดี สาธุเน่อ เจ้า อนุโมทนา สายตี้สี่จากแม่ออน ขออนุโมทนาเน่อ วันนี้มาสายตี้สี่ สามสาย สี่สาย สายตี้ห้าจากไหนเอ่ย มีไหม สายตี้ห้า ถ้ามีก็เข้ามา ขอบคุณโยมแม่บัวคำ กัมปูคาด้วยเนอะ วันก่อนเปิ้นโทรมาบอกลืมไป มีก็สายตี้ห้าเข้ามา ใครจะอู้โตย วันนี้ก็อากาศฮู้สึกจะเย็นสบาย มาละ สายตี้ห้าจากไหน เจ้า จากดอยซิวเจ้า สายตี้ห้าจากดอยซิว ตุ๊ลุงหอม เอาแผ่นทองซาว แล้วก็หอมผ้าป่าร้อยเจ้า หอมกฐิน เออ กฐิน กฐิน แม่หยังก่อ แม่เรือนมูลเจ้า แม่เรือนมูล นามสกุล ปิยะจันทร์ ปิยะจันทร์ อ๋อ เจ้า แม่เรือนมูล ปิยะจันทร์ ทองซาวแผ่นเนาะ เจ้า ทองซาว กฐิน หมื่นหยะ เจ้า ขอสมปาก สมบนปากว่าได้เจ้า จะได้หอมตึงหมื่นได้เนอะ สาธุเด้อ อนุโมทนา เจ้า เจ้า เจริญปอน เออ วันนี้นึกว่าบ่ได้สักแผ่น เออ นาบุญได้อยู่ อนุโมทนา ขอบคุณเนอะ ขอบคุณกับแม่เรือนมูล ปิยะจันทร์ บ้านดอยซิว วันนั้นปี้หนานจรัญ ปี้หนานล่า ร่วมโมทนาบุญมา 108 แผ่น 1,080 เออ ลวดเอิ้นไปตางปี้หนานเนอะ ถ้าฟังอยู่นะปี้หนานเนอะ ปี้หนานล่า เมตตาเนอะ เมตตา เมตตา ตี้ได้อู้กั๋นไว้ ใก้เดือนยี่แล้วเนอะ แป๋งอัน อะหยังก่อ สายหลอดไฟมาหื้อตุ๊ลุงตวยเนอะ ต๋ามใจ๋จะเอาสั้นเอายาว ตี้จะหื้อเปิ้นแขวนโกม ห้อยโกมนะ อันแล้วมันสายมันหิ้น วันนี้ก็หย่อนลงนักหน่อย ถ้าจะได้โทรศัพท์บอกมากำ หรือแจ้งมาแต่ไลน์ก็ได้เนอะ ก็ว่าแป๋งแล้วบ่ฮู้ วันแล้วเปิ้นจะแป๋งมาหื้อ เอามาถวาย แล้วก็หื้อญาติโยมศรัทธาปู๋จาโกม เอาเข้าไปสุบหั้น เปิ้นจะใส่หลอดไฟหื้อ พอสุบเข้าไปมันจะเปล่งปลั่ง เหมือนอย่างตี้วัดหลวงละปูนเปิ้นจัดอะ โคมแสนดวงตี้ลำพูนน่ะ ของเฮานี่บ่เถิงแสนน่ะ ขอได้ปี๋ละปันก็ยังดีละ มีอยู่ก่อ อ๋อ ยังบ่เถิง 10 สายวันนี้ ห้าสาย หกสาย ไปไหนกั๋นหมดน้อ หายไป หายไป ล่อยหลอลงไปทุกที ทุกที แต่ละวัน 10 สายก็บ่เถิงละ โอ้ ไปกั๋นหมดละก้าหา ไปอยู่ตางอื่นหมดละ โตยอันตุ๊เจ้าอื่นไปหมด รายก๋านอื่นไปหมด ละตุ๊ลุงแล้วเน่อ เออ ไปละตุ๊ลุงเต๊อะเน่อ ผ่อรายก๋านของเปิ้นบ่กอง อ้าว ใผจะอู้ ปะโต๊ะ โละ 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 ของตุ๊ลุงยองเอย ของต้านอาจ๋ารย์อภิวัฒน์เอย ของตุ๊ลุง หลวงพ่อครูสุเมธเอย เขา บ่าเดี่ยวนี้เปิ้นก่ำลังขึ้น เปิ้นฮ้องหยัง เรตติ้งเปิ้นสูงหมด ของตุ๊ลุงเรตติ้งตกลงติ๊กๆ ดักไป ดักไป บ่าใดก็น้องเบลนั่นน่ะ เข้ามาก่อนเปิ้น บ่าใดก็หมู่เก่า หมู่ใหม่ไปไหนฮู้หมด อย่าไปฟังละตุ๊ลุงเต๊อะเน่อ เออ ขอหื้อเอาไว้เป๋นดาวค้างฟ้าเหียสักต๋น ก็ว่าก้ายกั๋นก็บอกนะ ถ้าก้ายกั๋นก็บอก ก็เดี๋ยวเฮาก็จะหื้อดาวดวงอื่นขึ้นมาแตน ดาวดวงนี้จะลา เขาจะลาพัก ถ้าก่ำลังมาโละ โละ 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 นี่ เออ มันม่วน เมื่อเจ๊าลุกมาอาบน้ำอาบหนอง โอ้ จะได้เตสน์ธรรมหื้อญาติโยมฟังโล เปิ้นถ้าฟังกั๋นโละ โละ โละ นะ สังเกตได้ตี้ไหนก็ผ่อเปิ้นโทรศัพท์โละ โละ อันนี้ใผจะอู้ตวยตุ๊ลุงพ่อง ดักปิ้ง ถ้าเฮาโจ่มเหียน้อยก็โละโละ ถ้าเฮาบ่านี้นะ ดักปิ้ง ก็บ่มีพระ มีหม่อนจันทร์คำเหีย น้องเบี้ยวเหีย แหม หมู่เก่าๆ เดิมๆ หน้าเดิมๆ คนเดิมๆ แฟนคลับเดิมๆ อู้เล่นบ่ได้เด้อ แซวเล่น มีใผใค่หัวก็ใค่หัวคนเดียวนะกะ แต่บ่ใจ้เป๋นผีบ้านะ ใค่หัวเอาม่วน จะได้สดชื่น ตื่นเจ๊ามาใค่หัววันละนิดจิตแจ่มใส เอาละ อู้ไป เวลาหมด บ่มีใผเข้ามา อู้คนเดียว เปิ้นจะว่าเป๋นผีบ้า เวลาเหลือแหมหน้อย ก็บ่มีใผโทรแล้วเนาะ บ่มีใผฮับ เนี่ยก็คืนเวลาหื้อสถานี เผื่อเปิ้นมีข่าวสารเนาะ ก็ขอนำรายการจากญาติโยมศรัทธาไปก่อน ปอละเสือใต้สิงห์เหนือ มีเวลาฮับละ หมดเวลาละ อู้คนเดียวแอบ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  ปออี๊ดละ จะไปละ เวลาหมดละ บ่ต้องโทรละ จันทร์คำก็บ่ต้องโทรละ ปอละไปแล้ว หมดเวลา บ่ต้องโทรแล้ว ปอแล้ว บ่แล่แล่แล่ บ่ฮับแล้ว จะไปละ เวลาหมด อายุ วัณโณ สุขัง พลัง